뭐 타는 냄새 안 나요? 내 닭이 장작불에 타고 있잖아요. 너도 신나서 돌고 있는 거지? 이모, 여기 천도에 구워낸 장작구이 닭 하나요. 우와, 닭다리 두툼한 거 보소. 앞접시에 그냥 꽉 차버리네. 이 부드러움 실화야? 너 내 피부보다 촉촉한 것 같다. 소금에 콕 찍어 육육육 먹고, 크게 베어물어 콱 먹고, 오징어 식혜 올리고, 깻잎 페스토 올리고, 여기에 말백 100%면 퍼펙트. 당신의 눈동자에 치얼스. 누룽지도 야무지게 먹어주셔야죠. 고소하고 바삭한 호두전가와 시원달달한 홍시 팥빙수까지 완벽한 마무리 쌉 가능한 이곳은 서울 영등포구 당산동에 위치한 개탄몽입니다.